스포츠 그 너머의 이야기들을 알아보는 시간. 오늘의 이야기를 전해드릴 박정은입니다. 에서 뛰고 있는 농구 선수이자 날아다니는 냉장고라 불리는 엄청난 운동 능력의 소유자 자이언 윌리엄슨의 홈구장은 스무디킹 센터입니다. 네, 여러분들이 알고 계시는 그 스무디킹이 맞습니다. 2014년 스무디킹은 뉴올리언스 펠리컨스의 경기장 명명권, 즉 경기장 명칭을 정할 수 있는 권리를 480억 원을 들여 획득합니다. 2019년 뉴올리언스 세인츠 홈구장 슈퍼돔의 명명권이 매물로 나왔을 때는 어느 성인 사이트가 180억 원의 거액을 제안하기도 했습니다. 이처럼 기업들이 경쟁적으로 돈다발을 풀며 경기장 명명권을 확보하려는 건 뉴올리언스만의 일은 아닙니다. 스테이플스 센터, 질레트 스타디움, 그리고 하인츠 필드 등 이미 다른 지역의 경기장 간판에도 기업 이름이 떡하니 자리 잡고 있습니다. 그렇다면 오늘은 도대체 왜 기업들이 이렇게 거액의 돈을 들여서 경기장의 이름을 가지려고 하는 것인지 알아보도록 하겠습니다. 1954년 맥주 제조회사 엔하이저 부시는 세인트루이스 카디널스의 경기장 스포츠 맨즈파크의 명명권을 구매합니다. 그리고 그들의 주력 상품 버드와이저의 이름을 경기장 간판에 내걸 계획이었습니다. 버드와이저 스타디움으로 말이죠. 하지만 메이저리그 사무국은 맥주 이름으로 경기장을 부르는 건 스포츠 품격을 떨어뜨리는 일이라며 이를 허락하지 않습니다. 결국 버드와이저 스타디움 대신 회사 이름을 그대로 사용한 부시 스타디움으로 합의하는데요. 엔하이저 부시는 재빨리 부시 비어를 출시하며 통쾌하게 사무국 뒤통수를 칩니다. 동시에 스포츠 역사상 최초로 경기장의 이름을 홍보수단으로 활용한 사례로 기록됩니다. 60년이 훌쩍 지난 지금, 경기장 명명권 계약은 기업들의 필수적인 마케팅 수단으로 경기장 소유주와 스포츠 구단에는 쏠쏠한 수익원으로 자리 잡았습니다. 2024년 기준 NBA에서는 매디슨 스퀘어 가든을 제외한 모든 곳이, NFL에서는 경기장 80%가, MLB에서는 60%가 기업과 명명권 계약을 맺고 있습니다. 그럼 잠시 그 대표적인 경기장들을 살펴볼까요? 하늘을 날아다니던 농구 선수 빈스 카터의 홈구장 에어 캐나다 센터는 2019년까지 캐나다 항공사 에어 캐나다의 후원을 받았습니다. 이후 캐나다 소재은행 스코샤뱅크가 전 세계 스포츠 역사상 최고 금액인 7,600억 원을 들여 명명권을 인수하며 현재는 스코샤뱅크 아레나로 불리고 있습니다. 골든 스테이트 워리어스는 2019년까지 테크 기업 오라클의 이름을 딴 오라클 아레나를 홈으로 삼았습니다. 2020년부터는 경기장을 옮겨 미국 최대 규모의 은행 JP모건 체이스의 체이스 센터에서 경기를 치르고 있습니다. 워리어스를 놓친 오라클은 재빨리 샌프란시스코 자이언츠와 계약을 맺고 경기장에 오라클 파크라는 간판을 올렸습니다. 투수의 무덤이라고 불리는 쿠어스 필드는 콜로라도 소재의 세계적인 주류 회사 쿠어스 브루인 컴퍼니와 계약을 맺고 있습니다. 피츠버그 스틸러스 구장은 전 세계에서 가장 많이 팔리는 케첩, 하인즈를 만드는 크래프트 하인즈 컴퍼니와 계약을 맺으며 하인즈 필드로 불리고 있습니다. 그리고 미식축구 명문팀 뉴잉글랜드 패트리어츠는 2002년부터 질레트 스타디움에서 경기를 치르고 있습니다. 네, 그 면도기 이름이 맞습니다. 경기장 명명권 사례는 미국만 있는 것이 아닌데요. 영국의 명문 축구 구단 아스날과 맨체스터 시티도 각각 항공사 에미레이트 항공, 아테하드 항공과 경기장 명명권 계약을 체결했습니다. 리그별 명명권 계약 금액을 보면 NFL이 팀당 연평균 92억 원을 기록하고 NBA가 72억 원, MLB가 60억 원으로 그 뒤를 이었습니다. 간판에 이름을 올리는 것뿐인데 너무 비싸지 않나요? 하지만 전문가들은 그만한 가치가 있다고 판단하고 있습니다. 그러면 경기장 명명권이 기업들에게 어떤 긍정적 영향을 끼치는지 음악 한 곡 듣고 마저 알아보도록 하겠습니다. 경기장의 이름을 통해 기업의 이름을 기억한다. 포트마이너의 Remember the Name 듣고 오겠습니다.
need his name up in lights. He just wants to be heard, whether it's the beat or the mic. He feels so unlike everybody else, alone, in spite of the fact that some people still think that they know. But no, he knows the code. It's not about the salary, it's all about reality and making some noise, making a story, making sure his click stays up. That means when he puts it down, Tok's picking it up. Let's go. Who the hell is he anyway? He never really talks much, never concerned with status, but still leaving him starstruck. Humble through opportunities given despite the fact that many misjudge him because he makes a living from writing raps. Put it together himself, got a picture connects. Never asking for someone's help or to get some respect. He's only focused on what he wrote. His will is beyond reach, and now it all unfolds, the skill of an artist. This is 20% skill, 80% fear. Be 100% clear, cause Ryu was ill. Who would've thought he'd be the one that set the West in flames? And I heard him wreck it with the crystal method, name of the game. Came back, dropped Megadeth, took him to church. I like Bleach, man, Ryu had the stupidest verse. This dude is the truth, now everybody giving him guest spots. His stock's through the roof, I heard him with that style. This is 10% luck, 20% skill, 15% concentrated power of will, 5% pleasure, 50% pain, and 100% reason to remember the name. They call him Ryu, he's sick and he's spitting fire. And Mike got him out the dryer, he's hot. Found him in Fort Minor with Tok, but a nihilist porcupine. He's a the type women wanna be within. Rappers hope he gets 8 years in the making, patiently waiting to blow. Now the record with Shinoda's taking over the globe. He's got a partner in crime, his is equally dope. You won't believe the kind of that comes out of this kid's throat. Top, he's not your everyday on the block. He knows how to work with what he's got, making his way to the top. He often gets a comment on his name. People keep asking him, was it given that birth, or does it stand for an acronym? No, he's living proof. Let him rock in the booth. He'll get you buzzing quicker than a shot of vodka with juice. Him and his crew are known around as one of the best. Dedicated to what they do and give 100%. Forget Mike. Nobody really knows how or why he works so hard. It seems like he's never got time, because he writes every note and he writes every line. And I've seen him at work when that light goes on in his mind. It's like a design is written in his head every time, before he even touches a key or speaks in a rhyme. And those other fellas he runs with, the kids that he signed, ridiculous, without even trying. How do they do it? This is 10% luck, 20% skill, 15% concentrated power of will, 5% pleasure, 50% pain, and 100% reason to remember the name. This is 10% luck, 20% skill, 15% concentrated power of will, 5% pleasure, 50% pain, and 100% reason to remember the name. Yeah, Fort Minor, M. Shinoda, Styles of Beyond, Ryu, Tok.경기장 명명권을 보유한 68개의 기업을 분석한 결과 그들의 주가 상승 폭은 시장의 성장률을 상당한 차이로 앞선다고 합니다. 1996년부터 2015년까지 S&P 500 지수는 222% 증가했지만 명명권을 보유한 기업의 주가는 580% 상승했습니다. 그럼 명명권을 구매함으로써 기업은 구체적으로 어떤 효과를 얻을 수 있을까요? 첫 번째로는 브랜드 인지도를 높일 수 있습니다. 경기장 이름은 직접 방문해 간판을 올려다보는 관람객뿐만 아니라 TV뉴스, SNS, 신문 판촉물을 통해 전 세계 스포츠 팬들에게 노출됩니다. 2019년 라스베가스 스타디움과 계약을 맺은 얼리전트 항공은 계약 발표 소식만으로 기업명이 전 세계에 15억 번이나 노출됐다고 밝혔습니다. 이는 슈퍼볼 광고에 버금가는 수치라고 합니다. 미국 핀테크 기업 소파이는 LA 스타디움을 소파이 스타디움이라 부르기 위해 20년 4,800억 원이라는 NFL에서 가장 비싼 명명권 계약을 맺습니다. 소파이 스타디움은 LA 차저스와 램스, 두 NFL 구단의 홈구장인 데다 2026년 월드컵, 28년 하계올림픽을 주최할 예정이라 전 세계의 브랜드가 수백억 번 노출될 수 있다는 점에 천문학적 금액이 책정된 것이었습니다. 두 번째 명명권 효과는 브랜드 충성도를 제고할 수 있다는 점입니다.
스포츠 팬들 10명 중 3명은 단순히 응원팀과 명명권 계약을 맺었다는 이유로 해당 기업의 제품이나 서비스를 구매할 의향이 있다고 합니다. 응원팀의 연고지에서 시작한 기업이라면 팬들은 더 큰 애착을 가질 텐데요. 실제 명명권 계약의 대부분이 경기장 지역에 본사를 둔 기업과 일어납니다. 디트로이트 피스톤스의 리틀 시저스 아레나는 그 지역에서 창업한 피자 프랜차이즈 리틀 시저스와 샌프란시스코 49ers의 리바이스 스타디움은 19세기 샌프란시스코 광부들을 위해 작업복을 만들던 리바이스와 댈러스 카우보이스, 샌안토니오 스퍼스의 TNT 스타디움과 센터는 텍사스에 본사를 두고 있는 통신사 AT&T와 계약을 맺고 있습니다. 세 번째로는 브랜드 이미지를 강화할 수 있습니다. 경기장을 사용하는 팀, 그리고 그 지역의 긍정적인 이미지를 브랜드에 입힐 수 있다는 점인데요. 영국의 바클레스 은행은 브루클린 네츠의 경기장과 연 240억 원 규모의 계약을 맺습니다. 바클레스 은행은 전 세계 금융의 중심지라는 뉴욕에 스포츠팀을 후원하면서 월드클래스 은행의 이미지를 한층 강화했습니다. 뿐만 아니라 유명한 브루클린 네츠의 팬이자 시대의 아이콘인 래퍼 제이지는 바클레스 센터 경영에 참여하면서 그의 압도적인 존재감과 감각적인 이미지를 바클레스 은행이 이식하기도 했습니다. 마지막으로 기업들은 명명권 계약에 부대 효과를 기대할 수 있습니다. 명명권 계약을 맺는 기업의 25%는 금융기업으로 가장 큰 비중을 차지합니다. 그들이 이처럼 적극적으로 경기장 이름을 얻어내려는 데는 경기장 소유주와 스포츠 구단을 대상으로 금융상품을 판매할 기회가 주어지기 때문입니다. 경기장을 건설하고 운영하는 데는 수천, 수조억 원의 자금이 필요한데요. 금융기업들은 경기장 명명권 계약서 아래 대출, 보험 상품 계약도 함께 끼워 넣으며 부대이익을 창출한다고 합니다. 뿐만 아니라 경기장 내에 ATM기를 설치한다든지 독점으로 제휴카드 계약을 체결하며 쏠쏠한 수수료 수익도 올릴 수 있습니다. 항공사들도 금융기업 못지않게 적극적으로 명명권을 구매합니다. 2019년 얼리전트 항공은 라스베거스 레이더스의 경기장과 연 300억 원 규모의 계약을 맺습니다. 얼리전트 항공은 팬들이 레이더스 경기를 보러 올 때 자신의 항공사를 선택하게끔 유도하는 건 물론이고 숙박과 엔터테인먼트 상품을 연계하여 부가가치를 창출하고자 한다고 밝혔습니다. 물론 경기장 명명권이 매번 긍정적인 효과를 가져다 주는 건 아닙니다. 간혹 브랜드 평판에 악영향을 끼치기도 하는데요. 2019년 유나이티드 항공은 LA 메모리얼 콜리세움의 명명권을 구매하고 유나이티드 에어라인 메모리얼 콜리세움으로 이름을 바꾸려고 합니다. 하지만 지은 지 100년이 가까이 되고 올림픽을 두 번이나 치른 유구한 역사와 세계 1차 대전 참전군인의 넋을 기르는 건물의 의미가 퇴색된다며 지역민들의 반발을 샀습니다. 결국 유나이티드 에어라인 필드인 LA 메모리얼 콜리세움이라는 길고도 긴 이름으로 타협하며 지역민들의 화를 달래야 했습니다. 2013년 메르세데스 벤츠 슈퍼돔에서 발생한 경기장 정전 사태는 기술의 완벽함을 자랑하는 벤츠 이미지에 타격을 주었고 템파베이 레이스의 트로피카나 필드는 메이저리그 최악의 경기장으로 꼽히며 후원사의 이미지도 함께 깎아먹었습니다. 자, 그러면 우리나라의 경기장 명명권 현황을 알아보지 않을 수 없겠죠? 한국의 경우 다른 나라들과 달리 기업들이 스포츠 구단을 소유하고 있기 때문에 해당 기업이 소유한 경기장의 명명권을 가져오는 경우가 많습니다. 대구 삼성 라이온즈 파크, 광주 기아 챔피언스 필드, 창원 NC파크 등이 그 예신데요. 그 외에는 아직 국내 스포츠 산업 규모가 다른 나라에 비해 크지 않기 때문에 국내에서 경기장 명명권을 구입한 사례는 거의 없습니다. 2011년 기존의 핸드볼 경기장을 SK그룹이 리모델링을 한 후에 구장 명명권을 취득해 SK올림픽 핸드볼 경기장이라는 이름을 붙인 것이 유일한 사례라고 하네요. SK 측은 국민체육진흥공단에 경기장을 위해 10년 동안 433억 원을 기부한 뒤 경기장 이름 명명권을 가져갔다고 합니다. 자, 이렇게 해서 오늘의 이야기도 모두 끝이 났는데요. 다음 주 이 시간에는 NBA의 스타들을 제치고 2000년대 초반을 뜨겁게 불태웠던 한 길거리 농구팀에 대해 소개해드리도록 하겠습니다.
그러면 저희는 노래 한 곡 더 듣고 이만 인사드리도록 하겠습니다. 경기장의 간판에 자신들의 이름을 내걸기 위해 거액을 제안하는 기업들, 자신들의 경기장의 이름을 팔아 거액을 마련하는 스포츠 팀들, 모든 게 돈, 돈, 돈이네요. 리사의 머니 듣고 오겠습니다. 이상으로 오늘의 방송 마치도록 하겠습니다. 들어주셔서 감사합니다. It's the end of the month and the weekend. I'ma spend this check, everything on me, yeah. I'ma tip myself, I'ma spend it on myself. I'ma drop it like it's pouring, I'ma pour it on myself. Check, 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 check the money making bank account number. That's the shit that's never getting bounced on ya. Bitch, I do the money dance, I just made a honey best. When the stars say sign for it, I'ma leave my autograph. Dollar bills, dollar bills, watch it fall. Listen to my money talk, spend how I like it. Yeah, everyone know what I mean. Mean when it's a green, that mean go. Give me what the hell I want, give me what the hell I want. Check the money making bank account number. That's the shit that's never getting bounced on ya. Bitch, I do the money dance, I just made a honey best. When the stars say sign for it, I'ma leave my autograph. Dollar bills, dollar bills, watch it fall.까지 제작 기술의 장채민, 진행의 박정은이었습니다.